మీరు జలుబు, దగ్గు లాంటి శ్వాస సమస్యలతో తరచూ సతమతమవుతున్నారా? అయితే ఈ వీడియో మీకోసమే. ఎందుకంటే ఈ వీడియోలో మీ శ్వాస సమస్యలకు చెక్ పెట్టే చక్కటి ఆయుర్వేద మూలిక గురించి తెలుసుకుందాం. అదే దేవదుందుభి. దీని శాస్త్రీయ నామం ఓసిమం శాంటమ్. దీనిని వాడుక భాషలో తులసి అని కూడా పిలుస్తారు. దీని ఆకుల్లో ఉండే ఔషధ గుణాల కారణంగా దీనిని ఆయుర్వేద వైద్యంలో విరివిగా ఉపయోగించేవారు. మరి దీనివల్ల కలిగే ఆరోగ్య ప్రయోజనాలు ఏంటో ఇప్పుడు తెలుసుకుందాం. ముఖ్యంగా కళ్ళు ఎరుపెక్కే సమస్యతో బాధపడేవాళ్లు తులసి ఆకు స్వరసంలో తేనె కలిపి కంటికి పెట్టుకుంటే ఆ సమస్య వెంటనే తగ్గుతుంది. ఇంకా చెవి నొప్పితో బాధపడేవాళ్లు వెల్లుల్లి రసం, తులసి రసం రెండింటినీ నువ్వుల నూనెలో వేసి మరిగించి ఆ నూనెను చెవిలో వేస్తే చెవి నొప్పి నుంచి ఉపశమనం కలుగుతుంది. ఇక కుష్టు రోగంతో బాధపడేవాళ్లు తులసి వేరు, సొంఠి రెండింటినీ మెత్తగా నూరి డైలీ ఉదయాన్నే గోరువెచ్చని నీటితో తీసుకుంటే కుష్ఠురోగము తగ్గే అవకాశం ఉంటుంది. ఇంకా జ్వరంతో బాధపడేవాళ్లు తులసి ఆకు, మిరియాలు కలిపి కుంకుడు గింజంత మోతాదులో వాడితే జ్వరం త్వరగా నయమవుతుంది. ఇక ఇంట్లో తులసి మొక్క పెంచడం వల్ల దోమలు రాకుండా ఉంటాయి. ఇంకా చుండ్రు, పేల సమస్యతో బాధపడేవాళ్లు తులసి ఆకు రసాన్ని తలకు రాసి గంట తర్వాత తలస్నానం చేస్తే చుండ్రు తగ్గడమే కాకుండా పేలు కూడా పోతాయి. ఇక తులసి ఆకుల రసాన్ని ముఖానికి అప్లై చేసుకుని గంట తర్వాత చల్లని నీటితో ఫేస్ వాష్ చేసుకుంటే స్కిన్ గ్లో పెరుగుతుంది. అలాగే జలుబు, దగ్గు, ఆయాసం లాంటి శ్వాసకోశ సమస్యలతో బాధపడేవాళ్లు తెల్ల తులసి ఆకు రసాన్ని తేనెతో కలిపి తీసుకుంటే అవి తగ్గే అవకాశం ఉంటుంది. సో వీలైతే మీరు కూడా ఈ ఆయుర్వేద ఔషధ మూలికను వాడి మీ శ్వాస సమస్యలకు చెక్ పెట్టుకోవడానికి ట్రై చేసేయండి. అయితే దీనిని ఉపయోగించే ముందు ఆయుర్వేద వైద్యుని సలహా తీసుకోవడం మాత్రం మర్చిపోకండి. ఈ సమాచారం మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి ఇప్పుడే షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ వీడియోస్ కోసం వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.